자, 안녕하세요. 데스콘팀의 건우고요. 오늘은 배경 보여드릴게요. 제 집입니다. 저 우리 또 신입사원이 있죠? 바로 이 사원입니다. 이 개입니다. 일로 오세요. 일로 오세요. 안녕하세요. 해봐. 일로 오세요. 일로 오세요. 일로 오세요. 일로 오세요. 일로 오세요. 이 신입이고요. 앉아주세요. 자, 앉아주세요. 앉아! 이렇게 앉습니다. 보다시피. 이렇게 잘 싸움해줘야지. 다음엔 고드리하고 고양이가 또 싸울 거예요. 고드리가 있는데, 지금 보다시피 저기서 이렇게 자고 있어요. 그래서 자고 있죠? 그래서 분명 언젠간 싸워요. 이 떡상으로서. 그죠? 안 보이는 분들을 위해 하지 마세요. 여기 고양이가 있죠, 고양이가 있고, 여기 건땡이 또 귀엽죠. 하지 마세요. 자, 다시 가겠습니다. 배경 저기 있네요. 저기 보이죠? 저기 서울가나요? 안 싸우네요. 인터뷰를 좀 하겠습니다. 인터뷰가 저기 따르긴 따른데 좀 도망칠 수가 있어가지고 저를 싫어요. 한 판 붙어. 저기 있네. 모습이 제셨어요. 땡인 저기 있고 저기 뛰어가네요. 갑시다. 한번 가봅시다. 고양이가 들이붓는 뭐 지금 쫓아가는데 저가 못 들어가요. 뱀도 있고 해서. 더 이상 안 보이네. 때문에 안 보여. 밤미카르에서 안 보이는데 저기 나간다. 그냥 잘 치우거든. 저기 있다, 저기. 저한테 지금 보이는데 이게 나무, 보다시피 나무. 그럼 저기 밑에 이것도 갔습니다. 저기 있네요. 저기 땡씨. 저기 고요돌이가 나무를 올라타고 있었네. 저기 있다, 저기 있네요. 아, 저 또 저기 올라가. 일로와. 이게 햇빛인데 이게 배경이 좋아야죠. 저기 있다. 보다시피 나무가 너무 많아. 카메라 뭔가 없어졌어요. 제가 이제 확실히 찍을게요. 다음에 고양이
신입생 2명이나 들어왔죠? 기분 좋습니다. 어쨌든 다음부터 이건 쓸 일이 아니에요. 태우다가 병원 안 타가지고 그냥 신입생 건땡이 들어왔는데요. 원래 있던 강아지. 오세요. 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 건땡이. 근데 너무 너무 많이 저거 가져갔어. 확실히 좀 쌓아주세요, 다음부턴. 오늘은 여기서 마치겠습니다. 안녕.